เฮ้ย ฝนตกเด้พี่น้อง ไปเฮ็ดงานนี่ค่ะ 4 โมง 4 โมงครึ่ง 4 โมงเย็นสวีเดน เสื้อผ้าเด็กน้อย เจ้าเห็นเสื้อผ้าเด็กน้อยบ่ เสื้อผ้าเด็กน้อยโตหนึ่งพี่น้อง โตละเนี่ย เสื้อผ้าร้านเนี่ย เสื้อผ้าเด็กน้อยโดยตรง เสื้อผ้าเด็กน้อยอยู่เมืองนอกแพง แพง บางร้านทำผม ข้อยสิไปเจ้าบางร้านทำผม ผู้ชาย 200 เห็นบ่ เด็กน้อย 150 บอล 150 คนค่ะ ตัดผมเด็กน้อยนะคะ ต่ำกว่า 8 ปี เห็นบ่ Under 8 år 150 8 ปี พี่น้อง ต่ำกว่า 8 ปี 150 คน 500 600 700 บาทบ้านเฮา ค่าตัดผมเด็กน้อย ต่ำกว่า 8 ปี แพงคือสิตาย เสื้อผ้าเด็กน้อยก็แพง ซั่นเสื้อตัวน้อยๆ ก็ตัวละ 200 300 คน ตัวละ 200 กว่า 4 โมงเย็น 4 โมงครึ่งละค่ะนี่ หน้านี่มันมืดหลายกว่าหน้าอัน มันมืดคัก เห็นบ่ มันมืดแล้ว มืดคักมืดแน่ ปอบจกมันเนี่ย ข้ามถนนก่อน โอ้ย พ่อใหญ่ใหม่พิลมพรลงข่อยอีกละ หาจกดากเลย พ่อใหญ่ใหม่พิลมพรลงข่อยพี่น้อง สิหมดแรงอ่อนล้าเหรอเด้อบัดทีเนี่ย พ่อใหญ่ใหม่ลงกลางคัน ลุงไม้พิลมพรลงกลางคัน หมดแรงอ่อนล้า นี่แหละนะคนจน สู้และดิ้นรน บางครั้งก็โดนผู้คนลวงหลอก ไปเฮ็ดงานก่อนเด้อ จะบ่ไปใสดอก อีบ่น้องมาแนงบับ ไปแล้ว เข้างานก่อน